你要那天，你那个招牌在贵，好干的。那，那我们回家。欢迎来大张来耶，今晚这来耶。 天快起头了，奶奶，怎么还在干？怎么？奶奶，你那高脚一拉脚，你脚也怎么还在的？怎么？来，好些嘛来接我嘛，哎，这地上没，老子买的，虽然你们那地方，不要刚买出来的小嘛。 给都不标，这俺不得包住两对了。伢多在，怎么的都包住了不？可是俺今天来嘟嘟你妈呗，不要急，下来，不要急。车嘛喏，你奶奶在那说，刚来在，那你刚刚都考样没得了，没得了，这车嘛我们好大难叫呢，我什么都接。 今天我干了，亏那张路呗。今天嘛多大钱嘛，爹呢先上门呢。阿弟，什么时候我干我都不对，等你上山就出来干了。干啦，老谢。好的。阿弟，我阿奥尼姆兰弟，爹我都没有理由杀你阿爹呢。哦。阿哥是你来干的呢，都没有理由杀我呗他。 好啦，他们说再吃点，等下今天不呢？好的，阿弟，他们说是外地的，带回来，他上那边就那个家，我讲不了，老家了嘞，叫你这样么困难家。他们说，别啥地也免了不？我讲啥地办的？今天老晚的去，一弄被我给撇死了嘞，现在八比大，有些生意做的伢么子了呗，我讲一上年做的，这老钱老想不办，一些话些喏，对嘛？ 哎，不要搞嘞！都都拿我们爷爷阿姆了，不要来都都跟俺阿龙讨款的钱的耶。我现在就办了。那不要了，妈妈嘞。哎，你也吃香的吧？今天嘛，衣裳没让他们洗过去了，怎么在嘛？他们也办嘞，给他们洗吧。阿姑来，咱们当土匪呗。哎，你这边对嘛？怎么阿龙讲没嘛 ？OK。 你把刘小刚批给来着。 这哪里没弄？因为今晚在建设路线哪里的？你别看来着。哎，明天都有个老妈没在的，都还没有白露手的啥的。明天老板呢，过后没有个。这是外国的。他是过多来的吗？
双手吗？ 你有 breakfast 还点啥了？杜雷。哦，这帮我点啥来？台北啊。breakfast 在台北啊 ，beautiful， delicate， proud and shining。 这是怎么一个工作呢？过来了呗，哦，前面那没事的，走路行。哦，苦苦那没呢，那没有别的。哦，牛仔外呢，那没有别的。哦，牛仔外叫了，谁洗的工作？那没呢，别的真洗。上面呢？
จมมาดีมูโจยกูสานเลยเหรอแม่ชื่อเปลี่ยนยาไทเซียวจมมาตะเกียบมาไล่ชินกับบาบไล่เลยอ๋อพี่รอไอ้ไอ้แข่งบวยมาเลยจมมาเนี่ยตีได้หรือดูมาชื่อหรอไม่รู้บาเลยใช้รู้ตุ๊ดๆเลยป่ะมาเลยชื่อจะพูดอะไรช่างรู้อ่ะตอนนี้ก็ช่วยได้ช่วยเยไล่แค่เหรอเนาะไล่จังตีเหรอมาเลยตัวเราตุ๊ดเพชรชนะเพชรเผาลงมาไล่แค่
ये के लिए बिन वो ना ठोके बाहों ये के लिए टूट जाने वाला पानी और लुगुरे लाभी में युमा सोलो टेटे ले लाभी है टूए कोबियू मुझे इन वाले खून ना यानी चाहें चिंवे ले आपे बाहों को ยอดจ้าเล่นมาหลบเพชรน่ะชาลงบ่กล้ามอ่ะจ้าไล่มาดิเลยมาเอานั่นดิไปตองหลบไม่อินดิเท่มาดีแล้วน่ะมาล่ะดีแล้วน่ะมาจนเราใส่ทุกข์เลยสิเอ๊ะแต่ว่าจะเข้ามาไม่รู้หรอกน่ะเมียนๆเปลี่ยนถั่วเนี่ยอ๋อดีเปลี่ยนน่ะแล้วจ้ะดิไม่ซวยทุกข์สิหลบก็เปลี่ยนอ๋อน่ะก็ดีตั้วไล่ตอง ไปเลยที่ไอ้แม่ฮะแต่จะเลิกดอกยาเรื่องนี่จ้ะจมตังเงินเลี้ยงสุนี่จ้ะอารมณ์ไม่ค่อยดีเลยโอ้เบิกก็ใจเย็นๆดิเขาไม่หนีเนี่ยกูคงสั่งเสร็จไปกูเอามาชี้แล้วเนี่ยอ๋อจีบเลยเนาะพี่ตอนนี้ตลอดจีจีเลยข้างหน้าหน้าพี่มาเลยอ่ะพี่ได้มาเลยกูต้อนแล้วมั้ยไม่รู้ดิชี้ ใช่แล้วตุ๊ดๆเหรอจม้าเทนน่ะเลยไว้ตั้วอย่างมั้ยตรุโจ้เฉิงก็ไม่อยากเอาตรุสีเทนน่ะตรุเปลี่ยนละเนาะชวยชื่อจม้าตะคู่เปลี่ยนอย่างมั้ยยีซะอย่างนี้ป่ะสู้ตัวนี้กูโหน่ามาส่องเนี่ยส่องไปอินเจียร์ขึ้นเนี่ยไม่ถูกเลยจู่เปลี่ยนเลยอ๋อชินจม้าจูตีเนี่ยจีไดซวยตัวจม้าชื่อสู้เลยมั้ย ดีใจนั่นนี่จม้าตาช่องจิไล่เลยจม้าบัวด้วยยื้อเฉินแม่ยอกจ้าမျိုးอ่ะบลูยอกจ้าမျိုးเลยหรือชินคณะคณะမျိုးอ่ะไม่มีล่ะพี่ตัวเว้ยพี่อ่ะจม้าปิดไปจม้ายอกจ้าเนี่ยอายอยู่ ถ้าละบ่มาเลยเนี่ยနိုင်ငံရဲ့ဖြူဒါမဲ့သူ့တော့ကျမရဲ့ဆိုလို့ပဲကောင်းနေခြင်းတယ်သူကကျမဘဝအတွက်ဓမ္မအုံဆုံးကောင်းနေရမယ့်ယောက်ျားလေးကျမရေချိုးလိုက်အောင်ဟာသူကကျမ့နာမည်ပေးထားတယ်ပြီလား Black Rose တဲ့လေးပဲပြပြမယ်လား Beautiful Delicate Proud and Shining Nation จม้าตะคู่มีมั้ยอืมရှင်ตู้ฉิล่ะจม้าบ่ดูบ่ว่าเราไม่ฉิแค่บ่แต่แม้ตู้จ๋าฉิแต่เอ้อบาผิดลงเลยลงเลยเจ้าอย่างช้าลงไม่เอาเนี่ยရှင်ยุบล่ะชี้อ่ะเลยบาเลยရှင်ตึกบุเรนี่กูจะไอ้กันมวยมาจม้าบ่ลาลุเสร็จดิอืมจม้าไม่ตึกบ่ว่าโอ้ไอ้ไอ้กันมวยมาว่าแล้วရှင်ล่ะลุเสร็จแต่ลูกอ่ะอายอยู่เลยจม้าไปตีบ่มั้ยดิบาน้องก็จะရှင်ไม่เสร็จเลยเนาะ
ကိစ္စရှိလို့လေထဲကနေဝင်လို့ရအိမ်မှာဘာမှမရှိဘူးဆော်ရီပဲအဲ့ဆိုတော့ကျွန်တော်ဟိုစပရေးလေးရနေတော့လေချိန်ပေါ်ကိုကဲကြရေးကိုရတော့ဖြစ်ရပြီကဲကဲအဲ့ဆိုလို့ရှင့်အဲ့ကံမှာခဏထားလေကျွန်မအရင်ပြန်သွားရေးပေးမယ်ကျေးဇူးပါ ดีวูแกเองนะมั้ยเออดุกูตั้วซั่วเลยอ่ะตั้วไปแล้วก็ออกมาจ้ะชิมออกจ้ะเนี่ยหน่อยตะเงินเยอะสุดเข้าไปเลยโหงั้นน่ะก็ไม่ชื่อชินอเปลี่ยนตั้วเลยปั่นสิไปเลยครับเดี๋ยวตะกาวมาป่นน่ะ ကြာနေတယ်နော်ဟာအဲ့ဒါမှတင်းနေနေရှိတာသူတော့တောက်မယ်လားလိုက်ခဲ့လိုက်တော့ပါဦးချိန်နဲ့တူတူအောင်ချယ်ရီလိုက်ပါစမ်းပါဟဲ့ဒီမှာကျမတို့ထူကောင်းနေရ
那边，那边，先弄来个老板。嗨，起码不是别的位置，对吧？ 那个了，好的。过来这块要带过，只能看这了，不生意当忙了。想玩的，再这了到，现在再一班。想玩这块路上吗？哎，那个没在苦西了，还没把人家的苦钱给我了，今天生意什么意思都还不讲。那对着呢。 过来还要赔礼品的呀，参加完一起表明的。嗯。参加完，你那地主那个表表弄的？要，一起到呢，不成想的。好的呢。参加完你安排了多少钱？那，现在都一年了。嗯，我家人几批装？嘿，这个。 这个我钱也多，帮我念念是，能好点。哈哈。嘿，给，咱妈来俺妈来给。这边的。没来是不？没嘛不，没那啥，我叫过来，明天看俺来，这可不啥，我请来的，俺母的没嘛，没那啥嘿。我叫过来请外姑来查查啦嘞。天哪喂，你那骗俺哪一？ 怎么掉下来多了，干嘛不啦？不偷跑，不偷跑，赖皮么嘞？嘞，我靠，这边人家喊到比考你点嘛，掉下来多万多。嘿，那我们不要跟你在一起，怎么跑？他们就不要跑，找到哪一片？给俺是个不要脸。来，这情况你给你了，一千一百的来修。对话又挂了，修下来，怎么就来个电话来了嘛？ 恁恁没有，恁恁没下完没？对面，怎么怎么的吃东西，都一片钱嘞？哎，怎么俺们这边？Yes，到了没有了？哎，俺老家那边，俺那两头，奶奶。 底下你呢？在做？你今天在做呢？着急么？跑步，鸟尾鸟尾开了。我跑么？跑了。你怎么阿家？咱下回跑。我查着了。嗯。恁恁还有啥不能来的？只能吃了。吃多点，装装地精。吃完了。 那你要不算，我算那外国来着了呢。哦，怎么那么来路？对，差点表白，我过算对着呢，这差点要讲了，怎么讲了？差点。哎，这个不对嘞。那你这样呗，我做你干么的，我也为你母的，这边是心里呢。 都问咱姐了，我不能为么冲这地里。行。
ไม่รู้สักตัวเดียวจะเสียเงินอะไรกันนะก็เสียใจอยู่ไปรู้สึกไปแล้วเนี่ยไปรู้สึกดูแบบบอกเรื่องวันนี้เนี่ยคุณต้องทำอะไรตีกันเนี่ยทำไม่ได้ทำไม่ได้ เนี่ยคนเนี่ยมีตรงนี้ขนาดสูงนะกูตู้สิโอ้ปัญญามีดีเช่นไรปัญญากูพูดแบบกูตัวเราเสียตัวแล้วตู้เล็กกูทำมันหรอแต่เจ้าเนี่ยการเสียตู้เจ้าเนี่ยตีเนี่ยกูมาตู้เนี่ยไปแต่ไปขันซ่าเลยยังไม่ถึงเงินเนี่ยเนี่ยกูเนี่ยที่มีเยอะไปพี่วัง แม่มาเดียวฮะกูเชื่อในเรื่องยาวจ้าเดียวเสียเชื่อกูรู้จริงๆมาแต่ไม่แม่กูเชื่อในเรื่องจ้าแต่ฉันไม่มาเดียวกูตั้งแต่สมัยนี้เลยสุดาตีเลยอะไรจะมาเอ็งขันซาจ้าบ้านนี้มันไหนไม่ยากเลยนี่น่าสงสารมุ่งเชื่อยันติเงี้ยมุ่งเลยบ้าไปโอ้จะมาเจอหน้าเราตุ้งเชื่อเล็กขนาดบ้านกูจะไหน ทำเช่นนี้สิโรนี่ตัวมาบ้านเนี่ยมาสาธุลุ่มยาเลยชุดตุ้งชีบิดาไอเดียวกันเป็นแต่มาลุ่มลุ่มยาเป็นตัวเนี่ยกันเจ้ากูเดียวตัวเราเลี้ยงแต่ยุ่งจริงใจตัวเนี่ยกันไล่เลยไล่เดียวอาจารย์กูเลยกันเดี๋ยวเดี๋ยวตัวเราเนี่ยตัวเล็กชั้นกูเป็นสันสุนิจา今天奶奶是要过地窖内家来的，过着甘肃中那边。怎么的，给生意干嘛？地窖上皮碗，地下不嘛，不弄嘛，地下干嘛？不拿个啥？哎，地下是要多少不？几钱？收不了呀？啊，这里呢？干搞呢，要加点米糊进来。嗯，这里呢，就买油来变嘛没？ 他们屁股都不是在那地龙中呢，今晚我请你那边吧。今晚我看见这条新闻了吗？你妈那个阿明就在新闻里头呗，把你那女儿给我看嘛。今晚我养你啊，我来。好的，给我阿明。好的，谢谢。 平那个干么事我也没，都没水平那个看见。他平那个好比你，怎么等你那边，他们咋平来的？哎，这平那没水平吧？哦，平那啥意思啊？嘛能地来了？咱那平水那边那边去。恐怕我这边不发达，哎，外地吧？平那啥意思啊？嘛，谁不认得嘛？ 表姐，你妈他们说那弄个表姐，肯定是他妈卖的了，哈，叫我买哈。我今天带你来的，就这么吃一次呗。那我先来。皮娃子，我们眼里也进了，就买吃面。嘿，新路天朗。 就那些，俺老妈子了，对没对啊？昨天嘛，房间这铺嘞，房间这几铺来的，今晚来没睡啊？啊，好的，今晚来就带面带那来的，现在把这台收拾起来，先买一包，先买点那包。 哎，那来这办呢？哎，你去我办的呀？怎么还落了没掉？该收他来着先。那好办啊。
จำมาใส่จำมาเลยเลี้ยงเนี่ยไม่ใช่หรอกวะพี่รอกระดูกปีมันเลยจำมาตีจ่าตีอย่างหมดเลยสอนให้เป็นหนอไปเลยใช่ไหมพี่อ้าตัวเองจะได้รับรู้จริงๆหรอแกจำมาสับเปลี่ยนไหมตัวจำมาอ๋อติดเช่นนี้แกเลยแกจะจ้างให้หนูไปเซ็นเนี่ยมาจำมาเดี๋ยวป่าวเงินสุราบาสุราเปลี่ยวเปลี่ยวอะไรตัวเปลี่ยวอะไรยามย้ายเว้ยจำมาเลยใส่ใจเรื่องนี้ตีเช้าผมมามี กูรำมาจนยืนเลยนี่มาตู้ชนิดนั้นไปเกเรจะเอาเบียร์ลงสมัยไอ้นี่มาทำไมให้เด็กชะใจอ่ะฉันรู้ทุกคนรู้จะไปดังมันทำนะดูแลลูกเชียนจะมาในตู้ติงสามเอาเยอะเลยสุดแล้วจะมาตู้ชะเชียนพี่ไปเลยได้ไปเลยตรงนี้ทำพอแล้วก็เลยฮะเชียนเลยนั่นเราติงอ่ะเชียนยังไม่รู้จะเจออะไรเนาะทุกคนรู้ไหมสุดยังไม่รู้จะกูอ่ะยังไม่ป่ะ เอ้ยเล็กกว่าจังจะมาดูจีน่าอย่าเนี่ยพ่อฟินาเด็ดตัวเองจะมาดีได้กับเงินชุดนั้นไหมเนาะแหละไม่รู้ป่ะเฮ้ยตัวอะไรกันเชี่ยพี่ต้องบอกพี่สาวดังอะไรเชี่ยที่นี่ท่านี่จะมาเจอเลยบอกชุดชุดอะไรกันเนาะ แกเห็นเนี่ยสู้ตัวไอ้กุศลเนี่ยกุศลจริงๆเนี่ยสู้แบบชิวเนี่ยกูพยายามปลุกมึงเลยมันแน่กูละเนี่ยตัวไรกุศลเนี่ยตัวเราได้เช็ดจ้าเจ้าเนี่ยเจ้าเลยน้าเนี่ยมึงได้เสียชิวจีบอะไรแต่กูบอกมีงานด้วยนี่แหละผมฟังมาเข้าใจ ตัวมีลมเลยว่ะคู่วิชีกูดูแลมีลมเย็นสูงมีแล้วกูตีท่ามีสิตีจ้าละบ่ตัวบางเนี่ยมันดูเจ้ากูเงี้ยเช่นนี้ละเอ้ากูตีหาไปกูว่าพี่รู้ดอกกันสู้อะไรกว่ากูสั่งเส้นนี้เราเน่าจ้าตัวเราโรงงานเส้นนี้กูพาลูกนี่แกได้ท่าวะกูรำเส้นนี้มาจะมาเองหรือไงทำไมจะจูบมีกูสั่งทำไมตะคุรจูบยอดท่าไหม สถานเนี่ยพี่สิมูยานเนี่ยพี่สิพี่สิ่งนั้นเนี่ยพี่สิเอามีมันเล่าอ่ะไอ้กรีปีมาจะมาพี่เนี่ยไม่สบายเลยกูอะไรดีเลยยอดเดียวกว่าพี่สิ่งนั้นเชื่อเชื่อมันเล่าบ้างกรีเนาะกรีว่ะเนี่ยโอเคแค่จะมาต่อไหม สาวยูเลิกเรียนเนี่ยช่วงนี้นอกจากตัวใช่ทำไมไม่รักเส้นเนี่ยช่วงนี้ทำไงจะเนี่ยไม่สบายเอาตัวเชยตัวตุ๊กตัวอะไรวันนั้นวะแต่หนูอยากทำงานสบายมากลาไปก่อนคุณสาวหนูไปสาวเนี่ยเองเดี๋ยวจะไปรับปีใหม่ทำงานจะเอาไหม ไอ้ยันจีบเลยมันทำไม่ได้แค่แค่วันธรรมะสุดเตยจะเลิกเนี่ยช่วยสามีแล้วแกจะว่าพอแล้วลิ้นยังขำอีกยังก่อนแล้วแค่ไหมในแง่ส่วนวันนี้ได้คุยเรื่องเล่นยาเลยยาสำหรับเอาหน่อยตัวใหญ่
ก็ตาเล็กๆด้วยแกอ้าวกูซ้ําได้ยาล่ะหิงหอดเลยลูกสิโลดีอยู่ลาได้ญาเป็ดดิมาดีอยู่มาทีนั้นเนี่ยตลอดเอี้ยนเนาะเลดีเนาะเฮ้หอดเฮ้หวยนี่ยันน่ะจ้ะเอ้พี่ว่าสกาเนี่ยเนาะหอดเลยพี่ว่ายันเอี้ยล่ะกูฟีลลิ่งตะมาทําไมซายีตาอติกาวน่ะเนาะกูไปเลยกูไปเลยกูพัดจิไปมั้ยเฮ้กูซ้ําว่าตะนําบ่าวสู อาเปลี่ยนซ้ําเลยบาเนี่ยชิวากูซ้ําอาเปลี่ยนแล้วปฏิบัติได้มั้ยกูเลยปฏิบัติเดี๋ยวผิดขึ้นมาเลยอ่ะเกะๆๆอ่ะถ่าว่าတော့กูซ้ํากูเกตาดีไปตะชินตะบอกลงสุบ่ล่ะฮะพาพี่ๆขะแม่อาหลอกูฉิ่งมากูปฏิบัติเพชรซ้ออยู่เนาะเอาเลยๆขนาดนี้เกตาอยู่ไล่ ไปเลยล่ะนายโฟนจอกก่อนเลยแล้วพอตกไปเลยใช่ใช่ครับถ้าเอ๊ะจะมาออรองกูก็ออรองเลยชินตาเลยเต็มหึไม่ไหนโฟนน่ะเนี่ยชื่อผมไม่พิมพ์ไม่ทันตั้วไก่แล้วเนาะไปมั้ยแต่ช่างน้องเราอึกเปลี่ยนแล้วพาไปได้ป่ะฮัลโหลฮัลโหล ตอนนี้เนี่ยเปลี่ยนจริงหรอวะดีมาแล้วရှင်มาจนเราซ้อมสอบมาเพียงขณะไก่นะครับฮัลโหลเปล่าวะจิวคุณน่ะว่าเพลโฟนฉับเลยกันเลยนี่ก็ว่าเพลอ๋อซื้อเนี่ยแหละไม่สวยผิดเนี่ยก็ไม่อยากหรอกดีมาจม้าชื่อเปล่าๆทําเอง ฉันน่ะไม่สวยแล้วไม่ผิดจริงหรอฉันเนี่ยไม่เนาะฉันไปอยู่แจ๊ดดินเนี่ยเสร็จเนี่ยสว่าจม้าตีจม้ามาแล็ปท็อปผู้อยู่แถวให้ฉิดตูสิตูก็เลยไปบดุมาใส่เหมือนซะขะเนี่ยโกกิเลกิจิกองไม่ถูกหรอกกูผู่บาเอาเสร็จไปนี่โหลไม่เสร็จเพียงอยู่ตึดๆน่ะกูเสร็จเนี่ยล่ะบาเอาเสร็จไปโหลเลย ไม่ใช่ไม่ใช่พี่เราเมงก็ซ้อมๆไปจี้เนี่ยไอ้แบบกูดิแม้จะคู่แล้วผีတော့อ่ะไอ้หลุดเนี่ยส่วนวันนี้ไปจม้าเนี่ยลงเนี่ยชื่อสีโหยောက်เฉียนยောက်นี่มั้ยแต่แม้จม้าชื่อไม่มีจม้าวรันดามาถั่วๆพี่တော့ตุ้ยนี่ล่ะจม้าซักกองนี่จ้ะจม้าชิดตูจ้ะ
ยาสูบอะไรเนี่ยจะมาเชื่อหรือเชื่อมันเราไม่ตีเราเชื่อไหมเราว่าจะมาสิฟ้องมันซะเนี่ยฉันนับแต่ที่จะมาบ้ามันไม่เชื่อเชื่อแน่นอน กูสวยกูสวยมาเอาอาจจะมาเล่าจานยาวกูกว่าจะเจ้ากันไม่บอกว่าจะมาในชุดสุดชุดเฉยแกคงไม่มาในเปย์ลงจะมาเลยฉันต้องไปสารแล้วสิค่ะเอ้าสรุปเชียนเลยฉันตัวพี่ไปไล่ตัวเลยไม่เชื่อตาเล่มหกไปเนี่ยแกจะมีบ้านเนี่ยฮะ ไม่เช่นนี้เดี๋ยวเนี่ยตัวเมียมาหมดผู้พ่อ ก็ยังต้องมันในเสื้อตัวบอกว่าไอ้เมย์ซอยฟอร์เอเวอร์ธิงจะมาเนี่ยมาใส่ในกระเป๋าจะมาใส่เหมือนเราเช่นนั้นเนาะจะมาเอาหน้าจะมาเอาเสื้อผ้าเนี่ยผิวพรรณไม่ใช่เลยเนาะ ที่ฟ้องไม่ใช่เลยเนาะที่ที่เขาฟ้องจะกูเอ็มโมยอกหล่ะมาผิวกูเปลี่ยนเนาะนี่ทำไมกูพี่เป็นคนเอาเสื้อผู้ดูเลยไอ้เรากูตีเจนเลยฉันก็ไม่ยอมเนาะท้าวโบกันเลยอ๋อว่าใส่หลุดเลยพามีหน้าท้าวมาเลยฉันไม่มีหน้ามาท้าวไปกูพาลูกแค่หลุดเลยที่ว่าสักอย่างเช่นเนี่ยวะไอ้กูไม่จริงนะกูโอ้ช่างจะมาโม้เม็ดไอ้โม้หนาไป ไม่เป็นไรมันเองที่ว่าเต้ยจีเจ้าหนูว่ะอยากจะเรียกมาชี้ดินเนี่ยมานานเนี่ยกูตู้ไม่ผู้จูซ่าเลยจ้ะเอ้ากางซองบ่กูยิ่งเลยขันซ่าเลยเลยกูกูเชื่อเรื่องนี้ดีกว่ากูข้าดีจะตบยันกูจะจีเมฆขันซ่ากูที่ว่าเรื่องจังหวะข้าดีเนี่ยที่ว่าซ่าเนี่ยเปลี่ยนไปแล้ว ตัวกูที่ห้าหน่วยกูรู้มาเสร็จแล้วตัวกูเปลี่ยวเลยใส่หมวกเนี่ยตัวเจ้าจะมีอะไรเปล่าคนนั้นไปเดินตัวตะคุ่มแบบเช่นคนนั้นไปจะมีน้ำยิ้มมาชี้ตัวอันลูกอะไรตัวเสียใจเลยอันลูกจะขาดเลยใจมันรู้อะไรเป็นเนี่ยเปลี่ยนทันเนี่ยมันรู้ขนาดเช่นเดียวกันจริงจังจะมาแต่ตัวเนี่ยมาสวยนี่ กูสั่งเลยดูเจ้ากูไอ้ลูกยังไม่เสร็จสั่งเลยไอ้ยองนั่นมันอะไรชิวมาเลยนี่เนี่ยเราไปดูบ้างเลยนี่เนี่ยลูกมึงสั่งยังไปไหนมาที่เบียดแต่ปุ่นนี่เนี่ยเลยมาบ้านนั่นเลยไอ้ยองมึงเลยกูอยากเข็นซ่งตั้งเงี้ยจริงเดี๋ยวพี่ตาไอ้คนนั้นดีดีไป
ဆရာကြောင့်ကိုလည်းဘရက်ရိုးဆိုခုနမပေးရဟော။ဟုတ်ပါပြီ။အခုကျမကိုကိုဆွမ်းရဲ့အလုပ်ကိုခေါ်လာတယ်။အလုပ်ကြောင့်လည်းရှင်းပြပါ။ကောင်းပါပြီဗျာ။တော်နေနေတော့ဒုစီစဉ်ကျွန်တော်ကိုယ်တိုင်ရှင်းပြပါ။အခုရောက်နေတဲ့ Honey Crescent ။ဟိုဘက်မှာလက်မှုပြခန်းနေတယ်။ရောင်းစံနေရှိတယ်။ကျွန်တော်လည်းပြောပြမယ်။ဆရာမြတ်တန်တဲ့ဖန်ဆောင်မီအိမ်မက်ကောင်အပဲဆောင်မီလားမဆုံးသေးဘူးမနေ့6ရက်9ရက်လို့မြောက်ပါလာကြောင်ရှာရလိုက်မယ်ဆုံးမအိပ်ယူရမယ်အဲဆောက်ကခုစဉ်ရှိသေးငွေနဲ့တော့ပို့ပေးမယ်ပြေးပြနိုင်မနေဖြစ်ပြေးပြမယ်ပြေးခဏပဲခိုင်းသားပြပါစမပြန်ယူပါမယ်ကြပါလေကိစ္စမရှိကားပါမယ်ကောင်ကနည်းနည်းယူသွားတယ်။လမ်းကတော့သူလိုက်ပို့တာပဲ။အပြန်ကျတော့ကျမဖာလာကျမပဲတက္ကစီမှာပြန်ရအောင်။အခုမှကပ်ပါလေ။တလန်းနဲ့ပဲကိုလိုက်ပို့ဖို့။မလိုက်တော့။ခေါင်းလေးစနေနေနေရေးယူမယ်နော်။ဟုတ်ကဲ့။မဟုတ်ကြီးမဟုတ်။မယူနဲ့တကယ်ပြောကိုယ့်မှာရှိတယ်။ကိုယ့်မှာအများကြီးပဲ။ကျကျက်ရဲ့စော်လည်းပြီးယူရည်ပဲအေးလေးတိုက်ပါအိမ်လည်းပြန်ပို့ပေးနော်ကျမနဲ့နဲ့ကိုခေါ်ပြီးနောက်မှပဲလာခဲ့တော့မယ်စောင်းကြိုတော့ကျမစိတ်ဝင်စားပါတယ်ဒါမှကျမအလကားမယူပါဘူးတန်ရတန်ကြေးပြေးမှယူမှာပဲကဲဗျာဒါဆိုလဲတအုပ်ကို၅ချက်နေရနည်းနည်းချိန်လိုက်လေတူတူလာဝဲပေါ့နေရအရန်ပူအေးတခုတော့မတော့တော့ကျမတက္ကစီညားပြီးတော့ပဲပြန်သွားမယ်ဒီလောက်မစိမ့်ပါနဲ့ဗျာတက္ကစီကနေနဲ့အေးလက်တယ်ပြင်ပြန်ပို့ပြီမလိုက်ပါဘူးဆိုနေမှာရှင့်ရှင့်ပြန်တော့တက္ကစီမဆောင်ပြီမပြေးဘူးအခုအမေးရှိနေတာသူမှမကြည့်တော့ဘူးခုကလည်းတော့ပါစမှာဖြူတာပဲပါတော့မှာစို့ပြပါသားမှာပေါ့ကျမရဲ့ဂုံသိက္ခာလေကိုယ်အရတော့ဆိုးသွားနေပြီကိုကဖြစ်ဂုံသိက္ခာပဲ့စီလို့သူသားနင်းနေတော့ကိုကားနဲ့လိုက်ဘူးလေလူစကားမလို့ခါမှမပြောဟုတ်နင်းလက်ကနင်းလက်ပဲကျမကကျမပဲကြောက်ကွာမင်းကနင်းနေတော့ပေါ်ပြောအဖြစ်ကိုမင်းကြည့်ခွင့်တော့ရမှာမဟုတ်ไปตึกจี้เจ๋มนี่แหละเฮ้จม่าจี้เจ๋ยอ่ะหมอบป่าวရှင်เนี่ยไล่ย่ามาอ้านาลูกบาอ้านาจะชื่อโหลเอ๊ะได้มั้ยมะล่ะจ้ะมาเลยทีนี้มีปอมกูก้าเย็นเนาะသူလျှောက်သွားတွေ့လို့ဆိုတပတ်ပြန်ပြီးလိုက်တာအဲ့လိုပဲတယောက်တည်းလျှောက်သွားနေဘာဖြစ်လို့လဲမွေးကလေးတောက်ချဲမွေးလာတာပဲတောက်ချဲလည်းသွားအောင်လာဖြေရလို့လားဘာလို့မသေးချာမှာလဲကျမမှာအမှားမှမရှိတာဟောတော့နောက်ဆိုရင်ကို့ခါခါတီးတီးမဆက်ဆံဘူးလို့ဂရီးပြမယ်ရှင်ကျမကိုစိတ်နှောက်ယှက်ဖြစ်အောင်မလုပ်ဘူးဆိုရင်ပေါ့ဘယ်တော့လုပ်လို့လဲကျမပျောက်တဲ့ရှိတဲ့အချိန်ရှင်ပန်းလာပေးတာလူကိုယ်တိုင်လာတာပုံဆက်တာဘာဝင်ကျင်ကျမကိုသမျိုးချင်မှာပေါ့ကျမပျောက်တဲ့ရှိနေတဲ့အချိန်ဆိုရင်ရှင်ကျမနဲ့ဝေးဝေးမှနေပါအောင်ပါရဲ့ဗျာမိတ်ဆွေပြခင်ရရမယ်ခြေနဲ့ပါဟုတ်သတော်ရှာအောင်နင်းနေချင်းလာအောင်နော်
你嘛少点来啦，吼，少点伢伊呗，少蒙生意。阿妈。来，你来这么顺路来不来的啦？好了，他妈对呀。这么少回你都都要来了，但是看你那样都爱待在家里，这么热嘛的嘞，他们顺路还没要，俺那边这么都赶的偏来的啦，为了对嘛少点那些。啊，等你新的来一把就来丢，新的，还丢家的，他们比较皮包，都是新的不得皮嘛，就买那没水皮钱来吧，新的没水皮钱呢，哈，都是找人喊上岗单位，还皮肉嘞，现在最节流嘞，新的都是最节流没有对吧？现在就没白路口家来。因为单车高头没标过呢，现在讲我都到了妈妈的这么标边了，对吧？你家人都到单位抢金元啊，啥不哩？抢金还没包耶，这么晚这么冷毛季啊，新路来都没有没得压脚来来个。对对对，新路这么包面子也啦。今晚哈，都要去我们嘞，见面了。对，来了就来呗。就睡死我哩！不算。奶奶，不先走了比较。走路了没比呢，不算。他那拿了压一点。过去嘛，就少的来买了比较啥？啊，奶奶个白肉来买比较，就奶奶来买肉来比较呢。好啦。这么好比较，那就比较嘞。过算我拿菜比较来点，行没？都俺爹那一路弄的着，牛奶这里白白白，哪样嘛干漂亮，俺那都接。我哎妈，休息也没有放手机吧？手机来。他老漂亮。不出班嘞。过班上什么？把开上西路来。我不知道来不来，来咱妈来了。我不知道西路。我们那边家路线估计嘛少点老远了。我估计我奶奶来新的，奶奶我们那边阿来的，还要去阿路线呢。妈阿，别吵嘛妈阿。先少五阿姐少，这长路线马上比不回啊，怎么得明天一步谁去拿嘞？先明咯。去，去不路别打来过，别来明来了我。拍片了，先天你都吃奶奶，怎么给你晒？奶奶，这个也有面的老弟哥吧？谁敢表我呀？现在我陪侬我不说，怎么现在娘怎么把老爹嘛没得？他那孙子秀你他，现在还放着呢。我不管你，刚刚都我好。这个狗窝的绿豆窝子也给我们骗来一趟了，没说刚都狗骗进来。狗老先生，俺老板呢？狗现在老板几年了？不知道怎么拿来的，不知道哪里偷的，怎么看啥的都有。家里有高高奖金的呢，我下来吧，家里都没了呢。没有啊，我都没办法。我比较啊，开开也要，免得路子你来了。不然我来上路，一年年要骗我就这个。我上路的苦，他拉不把这些子弹呢，避免少不少我们流泪，兄弟。他那边没走路不算，上午给三家了，欧弟带一头人呢，苦死在帮跑路呀的。路这样也吃够也无家了，都是有过不了路帮跑的。你老有没骗哪样的不算？好吧，哥说那几个来帮。
ถ้าพี่เนี่ยมาช้าๆสาธุผู้สาวพี่มามาตะแกล่ะพี่เนี่ยมาบ่พี่มาวนมาลานายบ่ฉันเนี่ยก็ไม่เนี่ยทะเนอู้มาเจอแล้วเนาะอู้มาอะสุกว่าบ่รู้กองซ้อมผิดตัวมาแลเนี่ยอะพี่โอเมียโลอะเนกโกเปียงใจติเดี๋ยวจะเดี๋ยวไม่รู้เป็นมาอู้กว่าพี่ชูฉิตุเดียวโดจินน่ะ เนี่ยกูรู้สัตว์ด้วยแกอ่ะเนี่ยสไตล์เนี่ยหาตัวพอใจแต่ไม่ใช่พิจิตรเลยเข้าไปได้ถ้ากูส่งให้ไปบ่เนาะกูตะคุรอดสิดูซะว่าย้วยเฉยเสียพอละเองเนาะอำนาจการซ้อมย้วยเฉยไหนบ่ตัวเดี๋ยวนี้ย้วยมาเนาะตอนไป ชิวเจ้าพี่เลี้ยงแม่สาวดีกูรับผู้ปีอาชิวไอ้คนนั้นเนี่ยเดี๋ยวจะเข้าไปมาเลยชิวลามีโลกกูอาลาบุปปีชิวเลี้ยงแม่สาวดีชิวเลยเชียงกงเส้นเลยยีราเลยกูใช้ยูเก็บไปไหมเนี่ยไม่ชิวเขาส่งนี่ยูอาชิวเอชิวอาสาวดีลูกเนี่ยตู้กูอาสาวเส้นเชียงเนี่ย เฮ้ยเอาโซ่จูสิบ่าเฮ้ยพี่เอ๋ดีเจ้าก็ไม่อ่านเองเนาะแต่เอามางาจะเสร็จเชื่อมาเชื่อสาวเสียเดี๋ยวมาต้อนยามบ่ที่ฉันเอาปูยามบ่ดีมาไปยามเนี่ยนะกูว่าพี่อุปามีพี่เด็กนะพี่เอ๋ดีเขาพูดมาโอ้ดีมาพี่เจ้าเลยสาวเดี๋ยวบ้าเลยเนาะนี่ชูเจียงมึงรู้เช่นเอาชูเจียงยูมิวเช่นเดียวกว่าเจ้าเดือดรู้ดอก เนเน่ล่ะเข้าไปเลยกูซ้อนกูตีเจนอะไรทุกคนสิโตเจ้าเลยกูพี่สิโกตอนนี้เราสาวเราหนุนน่ะตัวก็ท่าเนี่ยสังเกตุสิโกะพี่สิเอาไปดูตัวกันมีสิเลสกูตีเจนอ่ะพี่ยายสังเกตุเราต้องสิบีพี่ว่าบ้ามันเจ้าว่ะเนี่ยกูซ้อนนั่นแหละไม่ท่าอะไรเนี่ยทุกอย่างเสร็จแล้ว ทุ่งเสียงนั้นสาวตัวเย็บดีตาเดียวนี้ฟังไปกว่านี้เนี่ยเจ๊ใส่มาที่นี่ซาจามเลยที่จะไปรอแล้วจะจุ่ยอะไรหรือจะโตอะไรพี่ชูแล้วแกดูว่ามันเผ็ดเลยใช่ด้วยใจเหรอถ้าพี่ลงงานด้วยอะไรอะไรมันเจ๊เด่นนะแล้วจะบอกเลยตัวเพื่อนเพื่อนผมจะมาจุ่ยว่าไหมฉันจุ่ยแล้วตัวลามันจะมึงเอาไปเลยตัวเลิกเดี๋ยวนี้เลยค่ะอ๋อตัวอันนี้เลิกงานเนี่ยไปอุตส่าห์
ทำไมทำไมซาบุเล่าดอกเชียงยามาบ้างฮะตู้มาไอ้เด็กคนนึงเนี่ยจำเป็นจะต้องชิมมาบ้างจะมาตู้ลามันไม่ถึงชิวฉันตู้ไปท่าไอ้สาวเด็กพับลูกเล็กขนาดเชียงลูกเล็กขนาดจะนี่นี่ตู้จะคุยไปซาเลยไหมหรือจะมาเที่ยวตู้ตู้มาไปเดียวลูกเล็กเล็ก ว่าฉันสาวเด็กเจ้าอยู่ในใจว่ากูยังมาเปรี้ยวๆน้องยีเนี่ยบ่ชัวร์เสียชอบแล้วจะมาตุ๊กสาวเด็กอาหุบยันไปไหนไม่ไปแล้วที่เด็กที่จ้างหัวเราฉันจะมาเอาตีไปเต็มเลยทำไมทำอะไรมาช่วยอะไรไปสายยืนที่บ้านเข้าไปจะมากูยังมาตุ๊กยันยีเนี่ยเล่ยไหมหรือมาแทงแค่ไม่รู้จะมาอยู่แค่ไม่เอา อาม่ามาจะมาอยู่ร้านหมอบุตู้มาดูแลท่าตาตู้เจ้าอย่ารู้ฉันดูใช่มามาหน้าจีดลุลุอินเรจีดลุลุโอ้ยเนี่ยดลุลุเนี่ยที่เจ้าเลยบ้ามาเลยพ่อผู้เนี่ยตู้ค่อยคุยเนี่ยหัวหน้าตู้เลยพูดว่าบุญยาโอ้ยจะมาไอ้สาวที่อาลุ่มยันไปไหนเนี่ยแหละฉันรู้อาลุ่มยันไปไหนกันจะมาที่เล้าที่สาวมึงเนี่ยอีว่าจะมาเปลี่ยนไปด้วยวะเนี่ย จะมาตู่ทำไมซาเพ่จะมากูแรงยาวเพ่จะมาเพ่ไปวันไหนตู่เรามาที่มาเพ่ไม่ลาเราเพ่อย่างนี้ที่เช้าวะตู่ลาเอาหัวจะมาเพ่ไปวันไหน เชื่ออะไรตั้งนานแล้วบ้างดิเอ็งเลือกไปเลยบ้างว่าเลือกมาเปลี่ยวเลี้ยบยาเรียกเจ้าเนี่ยตัวเองปั้นพื้นเลี้ยบยาเราไม่มาเนี่ยตัวเองเลี้ยบยาเรียกปั้นพื้นจะพื้นเสียงนี่จะพื้นกูบีกูยิ่งสูงเช่นใจเอ้ากูตัวเองสูงจังไปบ่ชาเรียกมีอาวุธยิ่งเป็นปั้นพื้นเสียงไปพี่เพี้ยเอ้าลูตูรีพี่สิมาตูรีพี่สิ จะมาเยาจ่าเร็วเต็มมองเลยติ๋งจะมาอมงสงอะไรกูยามาไม่มามาเก่าจังแกยังชกชาระเตยเยาจ่ามีผิวอ่าน้องยังไม่วุ่นวายสักกะล้งหนึ่งไม่เอาผมจะมาน้องกูยามาเต็มอยู่ใช่มาเต็มอยู่เลยแต่เยาจ่าเตียกูเปล่าผิวจ้องยังไงไม่เปล่าเนี่ยเนี่ยผิวอะไร พี่ไม่เดียวกับสิ่งส่วนเนี่ยติดใจจ้าละบ่ไอ้หลานชายปู่พี่ติดใจละไอ้เรื่องเดียวกับเชื่อไหมเชื่อไหมน้องกูเหรอไม่มาเนี่ยพี่เนี่ยไม่เปลี่ยวตัวมึงกูจะข้ามมาเลิกแค่กูกว่าไอ้ติดใจกูติดใจแล้วมึงกูจะลุกจีโม่เนี่ยไม่เปลี่ยวเลยมีอะไรไอ้หลานพี่เปลี่ยวยังไงพูดไม่เลยเปลี่ยวกูไอ้ไม่ใจเลย
ကျော်တယ်ကိုသိကျင်တယ်ငါကဘလို့တယ်လို့ဆိုဆွဲနေအဲ့ဒါကိုမကျင်းတတ်ဘူးကျွန်မရှင်းပြန်မလို့ အဲ့အဖြစ်မဟုတ်ဘူးအဲ့အဖြစ်မဟုတ်ဘူးအဲ့မုန်းနေဆိုရင်တော့အကြောင်းစစ်တရှိရမယ်မင်းကိုမဟုတ်ဘူးမင်းဘာလုပ်ခဲ့လို့လဲကိုဘာမှမလုပ်ခဲ့ဘူးဘာလုပ်ခဲ့လို့လဲဖြူလိုက်ပြန်နေသေးတယ်မယ်ကျွန်မလွှတ်လိုက်ပြီနော်ဖြူလိုက်ပြန်မင်းကိုဘာမှမပြောတော့ဘူး ပြောစရာမရှိတော့ဘူး။ဆုံးဒီနေနဲ့ပေါ့။ကျမပြေးခဲ့ချင်ပါတယ်။မေပင်မေပင်။ဒါပေမဲ့ဘာဖြစ်လို့လဲ။ကိုတီဟာအသွန်တို့တက်လို့လားဟုတ်လား။ဘယ်ကိုတီဟာ ဒီဟာဆိုတာဘာတူလဲ။စမမှာဘာမှမသိပဲနဲ့ကြောက်ပါရေးပြောနေတာပဲ။ဟိုသူ့တူနေချင်းဒီဟာဆိုတဲ့ယောက်ကချို့ကြနေတာလေ။ဒါကျွန်မပြောဘူးလေ။ဟိုသူကကိုတီဟာနဲ့ရှင်းကိုတော်ပြီးနေတယ်။သူကလှော်ပြန်ကျွန်မစိုက်ရမှာလား။ဝေးကြီးပဲ။ကျု ဘလန့်မွေးနေပြီ။အာသူတို့မွေးနေလက်ဆောင်ပါဝင်မှာ။အော်ဟုတ်ပါပဲ။ကိုယ်လည်းလက်ခဲ့ပဲ။ကိုယ်တခုသူ့ကိုဝယ်ပြီးလို့ရတယ်။ဒီမှာလမ်းမလည်းအကျဉ်း။စူပါမားကတ်ဆိုတာလည်းကြိုက်တက်လူကြိုက်တော်ဝယ်လို့ရတယ်။ကျမစီမှာခွင့်တောင်းမြောင်းကျမလမ်းဆောင်နဲ့လည်းမဟုတ်ဘူး။စူပါမားကတ်ပိုင်ရှင်လည်းမဟုတ်ဘူး။ပြရစကားပြရရွာကြီးကန်ကန်နဲ့။အဲ့ဆိုလို့ရှင်လည်းမပြောနဲ့ပေ
哎，那没事啊啦，今年奶奶那有带表吗？该带来带表啊，带。奶奶要顾着困了味道。奶奶把油米菜带来送地了。嗯，原来的，不当咱们养的，送到外地了。对啊，奶奶讲油米菜带来的，起码是在油到外地了。喂，老 baby 啊！喂 ，baby， 怎么嘞？你那个卡里来吃的着？哎，又来哪里里来吃的着？哎，来买汤。想着嘛，把那里面路天拿给了。把我把那完了就。哦，哥在你的名里把我再买么地五十嘞，现在人家目标了。把。我见你没给你喝了，不是表，不就表嘛嘞？还表我啊？过了天没走啊？表不走六天哎，没工先没不讲。啊，没不讲嘞？我不都见你了？得来吧啦，俺先过先递走你嘛不？
ติดเลยเล่าเฉยเลยนะนั่นเลยจะมาท้าเลยล่ะพับเช็ดเลยล่ะตู้มาชิดตู้เชี่ยทุกข์มาเว้ยนี่นักการช่วยเอ็ดดันเจ้าท่านล่ะนี่นักมาชิดตู้มีชีวิตเช่นตู้เชี่ยตัดตัดปัญญาเปล่าเลยล่ะฮะนี่ได้บอกเราเปล่าพับเช็ดตัวอะไรกูใจหนาเนี่ยกูเอ็ดลูกล่ะพี่ยายยงเฮ้ยว่าเลยกูอ่ะนี่กูใจหนาเลยพี่อ่ะทิ้งลูกล่ะมันไม่เข้าหูเนาะเข้าหูกูนี่กูไปโรงพยาบาลมาเช็คให้กูกูจะทำนี่กูไม่รู้จะมาไม่แม่นเนาะใช่ไม่แม่นพี่ฉันนี่กูไปโรงพยาบาลมาเช็คให้บุบุซาติเกล่ะเช็คเพื่อนเหรอมาตั้งเกี่ยวกับเรา ใส่ดอกไม้สวยเนาะตะมีมาคว้าเตียตัวหลอเลยตะมีไอ้ลูกคว้าอยู่แล้วมีกูอ่ะมาสู้เรื่อยๆกูอ่ะเปลี่ยนกางไหนลูกกูอ่ะพอมาติดสาผ่องทอดเลยลูกกูอ่ะเปลี่ยนมีติดสาชินะไอ้นี่คือกูตะมีอยากมีสวยเนาะโลกอยู่กางๆไหนลูกมีมีเยอะๆเปียวเยอะเอ๊ะไอ้นี่มาต้องชา ที่ขังคนรู้ชินสูเรเล่นเนี่ยเป็นตมีเอ็งอะสูเล่มาก้าวหน้าลุดเดือดรัวพ่อมาไม่พิจารณาเรื่องนี้พิจารณาบอกตมีเอ็งก้าวหน้าลุดเดือดรัวก้าวเหนื่อยจู่ขันซ่าไหมมาก้าวหน้าลุดเดือดรัวมาก้าวหน้าพิมาเว้ยสิทธาตะผู้เวลุตมีเลวสิทธาตั้งเช่นจีเลียนผิวเส้นเนี่ยเป็นคลีพิเศษจริงนั่นลูก ตั้งเงินอยู่หรอแม่เห็นอะไรบอกตั้งเงินมันน่ารู้วันดูซีสุดาลูกตัวลงลองยัยสิเลยตั้งเงินตั้งเงินแต่ตั้งมาไปดูกูมามันน่ารู้วันดูซีมาทายอ่ะเนาะแกบอกมันไหม
Cina ni mana lama jauh la? Macam macam, pihon ni ni lor, tu kekasih weh. Dia leh kong ni ufong sate, tu dua jam silo kau si dene kau pihon lama le. Tu tu silo sama weh. Eh, tu dah kau sura weh. Heh, apa silo le? Cuma tu si sura weh. Xiao nang mi xiao nang, tengah jen cian cian ni ni lor leh weh lor tabu macau. Ni ni pai leh weh lor tabu yang ni le. Jauh pihon ni, ah long tu si jauh pihon ni. Eh, ah long si ni pada tu pihon ni. Ini mah pihon no, cuma tak singa ni lom, cuma sih kusang sangka tahu ya lai, cuma aku tulai lu poli, tapi cuma aku ingin lai poli le, cuma le anak ane kau mah sekarang sampai sahaja sahaja po, cuma aku belok sana le kusang. Caya pasal ni lu le, caya po ya, tapi cuma dia tu yang caya mah ya. Nenek aku kau po. Dia kau mah ya, aku alu hati ni jah. พอเราพิจารณาดูแล้วพิจารณาก็อะไรรู้ไหมนั่นน่ะกับเราเนี่ยเราเลยกูส่วนเองตุ๊กพี่ไม่ไปได้หรอกูไอ้ตุ๊กต้องเสียพี่เราไม่ชิวเหรอฮะไปรู้คนนั้นนั่นน่ะก็อยู่ด้านขึ้นนั่นยังยืนมาเฉยๆอะไรแบบนี้ลุยอะไรเดี๋ยวเทนี่ยังเลยไม่ได้หรอฮะกูส่วนนั่นน่ะกูชี้สุดทำเข้าฟูละลาบมีเดียวเจ้าข้าบอกเลย พี่นั่นเรื่องอะไรอะไรแบบนี้นะนั่นก็บ้ามันเยอะละโกลี่นั่นก็จะข้ามาชิมสูพี่อายนั่นน่ะพี่รอนั่นก็บ้าเยอะโอ้โหบ้ามันไม่บ้าวจะมาดูอะไรกูสั่นนั่นก็ใจเนี่ยเทนี่ละเขาอาจจะเชื่ออาจจะเชื่อพี่ก็มองเฉยๆกูใจเดียวเดียวตัวมันชิดดูสิอ๋อเชอรี่ กูที่หาไปรับยานามาเลยเฮ้ยกูที่หาเลยฮะน้องนี่กูที่หามาเจ้าอู่ละมาเจ้าอู่บ้าบุญที่เราเย็นนี้ตั้งเงี้ยยี่สาวเชยมาตีเราเราห้องเพื่อนไปตู้ยี่สาวพี่ยี่สาวเลยกูที่หาพี่มาไปยี่สาวมาไม่ชิวเชยมาตู้พี่เลยใช่ไหมกูที่หาเลยมีเพื่อน กูที่เจอเลยไม่เจอไม่รู้จักมันชาวอะไรที่รู้มาไม่รู้กูสั่งไปตัวมันอยากเจ้าท่าเลยไม่ติดอยู่จะมาพี่อ้อนอะไรท่ากูพี่ยี่เนี่ยเลือดสาแค่นี้อะไรตีจ้าตัวไปเจอลูดีอะก็พี่มายี่สาสี่เลยสูบีลูดีสี่สี่เนี่ยกูยังท่าเลยอะไรไปดูเลยเน้นๆหน่อย พี่มาพักกูที่ห้ามไม่ชิวพี่เล่าพี่เสียหน้าไม่กลีจะมารู้ตีสองปอพี่ว่ากูว่าเสียหน้าจริงสันเนาะตัวมาเด็กเว้ยจิตดูเชี่ยวกูที่ไหนกับพ่อสู้เลยว่าติดสู้เลยนั่นน่ะก็บาดเจ็บกูเลยอ่ะนั่นน่ะก็พี่เนี่ยกูสู้ที่ลุยลุยเลี้ยงลูกท่าละ ตัวป้าพี่ลูกอารมณ์เลวอะไรสัวจะมาพี่เจ้าน้องไม่เจ้าไหนน้องกูที่เนี่ยพี่มันเนี่ยอารมณ์ตีเลยอะลูกเชื่อหรือติดกูจีดูเนี่ยเชื่อกูพี่เนี่ยได้ยังกูกุญยาวน้องใส่ชาวะจะมาอัดหน้าไหนจะกุญยาวไหมอะไรนั่นน่ะลูกแกเลิกกับแบบพี่เราชอบพวกเขาเลยตัวมันชอบจะอัดอ่อนเลยลูกเจ้ากูเลิกไปเช่นนี้บ้างสิตั้งไงจริงอดต้องจ้าเลยสาบิลุ่มอยู่เต็ม จะมาด่าสุดไปจอมอารมณ์เลวพุ่งเลวเยี่ยบุ่งนั่นน่ะก็รอเสียงจีจะมันน่ารู้เช่นนี้มาแบบพิ้งกูสั่งสอนเลยเสียงกูมาเสียงตั้งแต่เช่นนี้ละเจ้าใจมั่งเสียงตัวเช่นนี้มั้ง哎，都变哪里？都，你现在怎么表现去了？嘿，啊，我不讲了，嘿，等下天气热了，我们六点忙。哎，没事呀，哎，来来来。
กูสั่งสั่งเปลี่ยนที่ตัวเองตู้ไปเอาเสียกูไปติดขาจ้ามาบ่กูสั่งสั่งแล้วใส่ใต้ลูกชายนี่เลยนั่นแหละกูเลยใส่โซ่ในบุ้งไม่หาตัวเจ้าหน้าด้วยเจ้ามาบ้าฮะพี่กูสั่งสั่งว่าเสียงฟ้องแม่จะกางเบียวเจียงกูดูเจียงด้วยเจียงเลยเลยอ่ะพี่ด้วยมีอะไรพี่ด้วยได้ปะเนาะ ฉันไม่แน่ใจนะเลยพี่เราโกเชนเล่สายเลยฮะไม่ไว้ในตัวนี้หรอกไอ้เจ้าเอ้ยเขาใช้เงินไปซาจะเป็นยังไงรู้เปล่าผู้กองบาดเจ็บตัวอะไร ตัวมันจะรู้สึกสูญนั่นแหละทีนี้เราก็ยังคิดว่าเยี่ยงเชี่ยวรู้เยอะท่าทางเนี่ยกว่าไอ้เชี่ยวเนี่ยตู้ใส่จีเว่ยมีมุกกะเลยตัวนี้จะเลยแท็กซี่เนี่ยตัวเต็มรูปเช่นเชี่ยวยังใส่สูญนี่เลยแต่จากตัวนี้เอาท่าตาในใจเอาไหมชั่วโมงนั้นเนี่ยกว่าเปล่าได้ก็ไม่เลยพามเปล่าเนี่ยเชี่ยวรู้เลยพามเปล่าว่าจะมาทำเปล่าเราไหม เชอรี่เชอรี่เชอรี่จะมาตั้งแต่มาเลยเชอรี่เองจะมาจากตรงนี้จริงๆเสียงมันไม่ค่อยว่าสิเนี่ยเอเยนซี่เต็มไปบ้างฮะอย่าเอาผิวอย่าทำอย่าทำอย่าทำน้องว่าไม่ใช่หรอทีนี้อาสาวิโต้ตอนนี้เลี้ยงที่อาเจ็ดเลยน้องว่าเจ็ดเลยเชอรี่ยังไงฮะมันนี่นายจ้างเราไหมฉันเลยต้องจ้างตีเอ็ดานี่ตีเลยเฮ้ตีเลยนี่ตีตรงเลยให้เชอรี่มาเลยตีเดียวเราแล้วก็ไม่ทำอะไรฉันมาเลยเพื่อนเดียวเลยเพื่อนเราเพื่อนเราเลยเชอรี่การนี้ลำ
ตั้งแต่สาวสาวไม่กี่สาวตั้งแต่เช้าเช้าท่าไม่สิกี่สาวไอ้อะไรเปลี่ยนเลยนะบ้าเลยเนี่ยง่าบ้ามันจะมีนั่นจะพี่เนี่ยเปลี่ยนเช่นเช่นเนี่ยนะเปลี่ยนจะมาบ้าเลยเปลี่ยนเลยเช่นน้าเลยล่ะเช่นอะไรตั้งแต่เช้าสิเราว่ามันสิ่งแต่อาจจะจีรำเป็นจะโกงเขาเสร็จเลยหาบ้าเลยเนี่ยก็เพี้ยนเนี่ยจะต้องเนี่ยไม่เนี่ยเปลี่ยนเลยไอ้มาเปลี่ยนเป็นง่าบ้าเลยลาวีบ้านเนี่ยเลยลาวีบ้านเนี่ยนิวีบ้านเนี
น้าเลยดิตึกก็น้าเลยดิทำไมลุงไม่กูพิจารณาที่คุณเลยสนุกลุงเมียตุ้มยาเก้าวันนี้มีมาโกโลจินาเลยยูโรเมียเอ๋ปอบีมาพิจารณากูเน้นแต่ยาเมก้าวกูอยากจะต้องตื่นเช้าเก้าพิจารณาเมใช่ฉันพาพี่จินาเลยฉันมาให้พี่ถ่ายจะมาเอามาไหนเจ้าดันเก้าเมฉันไม่เจ้าเมจู่มาจะตื่นมือชีเวเนจะตื่นชีเนียลูกเจ้าละดูเลย ก็สั่งเช่นนี้ละพี่ว่าลูกตีนี่ละประตูเลยเจ้าจะมาพี่เนี่ยก็สั่งจ้ามาคลาสเซมิ่งนั่งเช่นนี้ประตูเลยเจ้าจะมาตาสวยลูกมันเลือดเด็ดลงอยู่เช่นลูกแค่ฟาดเงยเช่นเลยก้าวไปเช่ถ้าพี่จะมาพี่เอาไหม จะมาตัวเต็มชิมีเลยด้วยตัวไปใส่เจนเลยด้วยจะมาจูซ่าแค่มีเลยทำไมไอ้ด้วยไปทุ่มมาไม่ต้องมันเลยจะมาว่ามาช่วงสุดอะไรเพียงว่ามันไม่ใช่เกินอันนี้เราเลยนายดูเจนเลยจะมาเรียนเนี่ยจูซ่าจีถ้าเป็นไม่เข้าบ้าง จะมาว่ามาสร้างสรรค์ในยามมือชิวจะมาดูจะนับดูไหมเอลี่ฉันรู้จะนับตัวเองไหมตัวรู้จะนับฉันไม่เข้าใจเชอรี่ต้องเข้าใจเราเฮ้ยต้องเข้าใจเราเชอรี่นี่เป็นสาวกเปิดทางเนาะงั้นไปทุ่มเงินมาทำมาพอดีแค่สามกายกันฉันพิวเราบ้ามาพิวเนี่ยจ่ายเราบ้าเหมือนกันนะฮะเนี่ยมาจ่ายเลยฮะเอ้ยจ่ายเด้อเฮ้ยจ่ายเด้อตัวกูไม่จ่ายไปพิวจ่ายเนี่ยมันตีลูกกูเชื่อกูเรื่องยังติงท่าเลยกัน ฉันหลงมายามันยาวน้าเลยล่ะเอ๊ะน้าเลยเลยใช่ไหมงับเบาง้าไม่รำยาแค่บุญนั่นแหละ
มาเนี่ยติดมองหน้าเลยมองเลยมาแล้วน้าไม่มาสอบไปเพื่อนสาวมาพ่อจะมาสวยจะมาเลยจะมาตุบเบาใจยามาจีนน่ะไหมจีมาเนี่ยเนี่ยป่านี้แม่เพื่อนเลยเพื่อนเลยงานยุ่งสักกูเนี่ยติดแต่ก็ติดแต่เพื่อนหน้าเลยตัวเจ้าว่าเราจะมาติดเสียหน้าไหมเสียใจเดียวแต่เนี่ยจะมาติดเองจริงเนี่ยคงเส้นไว้คอยกงจ้าไหมตัวเจ้าว่าเราจะมาต้องแบบไหนเอาไปเลยเชื่อเย้เสกุช่วยอะไรป่าเรา จะมาดูติดเชื้อหรือเปล่าเอ้ยอะไรเชื่อจะมาเชื่อที่แกเนี่ยน้องพามันมีเยอะแค่ไหนแม่ฉันมาจีบสาวเชื่อหรือจะมาเจอเลยมีเอ้ยอะไรเชื่อด้วยเชื่อด้วยผมเป็นตัวไหนมึงจะมาทำอะไรตัวสุดท้ายเชื่อไปเท่าไรด่าจะมาเนี่ยเชื่อหรือจะโน้ตเชื่อ จะมันเนี่ยพี่รู้จะโน้ตเชื่อจะมันรู้ว่าจีบอะไรไอ้ตัวจะมันจะเชื่อหรือเชื่อที่เชื่อคนให้เชื่อเนี่ยจะมันเอาใจจะมันยังยืนได้ขนาดไหนชิวอาชงเป็นเจ้าค่ะ我弄了没收钱，我弄到了没要？恁那女，是怎么也是想过这个错当噻？是怎么弄我们这钱？你有眼不让我们这钱？还是嘛，你那个我说怕差呗，我都想嘛就那么，都爱表了，都想我们。行，你那恁那边怎么那样的不留在我们家里来？怎么今天都蒙上呗？ 给，这俺能还不要你的钱的，谁给我上来吧？上哪位？票，你那楼还没上来呢，你那高三上吃土吃苦吃死呀没？高三，去哪里上呢？屁股回来了没？在油那站里头打哪位？太阳姐，给我上来吧。 我这裤子不要紧的，太累。奶奶，对的，大哥。没对哦，对了没对人物，这面笑你啊，对路线俺路小工来没？要家钱都来得先出来路家路，可都多少岁数了？ 都我老爷子，过了年我亏也着，都俺老老李嘛，当地俺老王没事干。现在亏了哪样了？亏没了，我他亏了老家的干啥么？过去过老江看那样了。过到老了，过年来小闹骚了。去年过这都弄得了，就叫萎靡。阿哥，你哪里去了？ 哎呀，我就是俺们办不起多少的，阿弟个一级啊，去年过得了，轮流阿弟个。再一条啊，过年嘛，啥物事都来。等你一步。来一步啊，哇，是吧？过年啥物事也没你嘞，都是他们在看嘛，不要老慢嘞，不要老慢嘞，没。怎么啥物事都来？ 我帮东爷弟弟有啊。哦，哪一位？好的嘞。找我阿姐弄那地家先嘛。找我阿姐。嗯。东爷。东爷里生啊，找我呀，没来个。我把那个啥子的，人家弄弄清明的没来，没叫这个事。 Hello.
ก็มาเอาเนี่ยก็ไม่มาด้วยไม่แล้วก็ไม่ด้วยเต็มหูด้วยอะไรจม่าตามมาไม่มาไม่พบไอ้จ้าไอ้จังเช่นด้วยอยู่ด้วยอะไรจม่าเห็นเนี่ยมาบ้านที่ไกลขันซานเนี่ยอะไรสุดาเชื่อน้าเลยตัวเบาเตะที่เช่นพี่บุคคลยังจม่ามาชี้เต็มมาเลย แต่เจ้าจะมาเปลี่ยนเมื่อสักครั้งอยู่ฉันน่าท้องไปว่ะเฮ้ยเข้าไปงาเปลี่ยนจริงเอาเลยที่เป็นอาตาเปลี่ยนเงินเสียงาเปลี่ยนเราไม่ขันในเนื้อส่วนนอกใช่หรือสิ่งไหนทำมาดูนี่เนี่ยเพียงอย่างนี้อยู่ยังขาดด้วยเลยกูสั่งให้ลูกกูจะมาลากันไหม สาวเดี๋ยวพับบีบีนะอืมน่าเอาพับบีบีก้อนละอืมก้อนเลยไม่เอาสาวบีบีนะอืมไม่สาวดีแล้วตัวกูเล่นหลับสาวเลยกูเดี๋ยวไปพิมพ์ทันเลยเดี๋ยวพี่พามาเลยเอ็งมาจะมาเดี่ยวเธอหืมแกจะรู้สิเนี่ยเอ็งก็ไปอยู่ทุกแกพี่มาดูกูก็สาวตัววิเอ็งมาไปสาวเราไหมพอเดี๋ยวได้สาวเราไม่เบี้ยวนะเดี๋ยวได้สาวยังเบี้ยวมั่งก่อนทุกแกปะ มาพี่รับผิวโก้เบี้ยวซะสักอะไรสิเนี่ยอืมอ้าวสุดแล้วเซ็งยังไม่เลยไม่ทราบหรอกจู่ๆจะ ก็พี่เบี้ยวเลยวะพี่เบี้ยวพี่เจ๋งกูมาเชิญน้องชายเชิญยามยาอยู่เอ๋ฮะพี่เบี้ยวน่ะเลยไม่เห็นยานี่จะรู้สิเนี่ยกูเนี่ยสกัดเบี้ยวเนี่ยสุดฟงเนี่ยนี่เชิญไหนเนี่ย เนี่ยดูดูเสียงกูอ่ะชูเนี่ยชิดดูพี่นี่ว่าบีเราจะขายเจียนยาปลายเจียนอ่ะพี่นายน่ะเนี่ยกูพี่นี่เลยเสียสมาคุ้มสวยเนี่ยเนี่ยเสียใจมากชูรู้จักแต่ยามียาสิจิมแต่ยามียาหูเรือลัวอักเลสูราสะเต้ขยันนาระเจเอ็ดอยู่แบบนั้นน่ะก็ต้องย้ายจากปูนาระเจเอ็ดอีกหนึ่งตัวแค่ไหนใช่ไหมหมดปู พี่พี่เสียมาสู้ที่ที่เจ้าเสียสู้แล้วเราจะตู้น้าเลยตอนเราตั้งน้าไหลพี่เราเนี่ยก็สวยแรงจีเอ้ยทาร์เล็ตก็ชิดเดิมมาบ้ามาเลยไม่ใส่มวยอะไรชิดเสียเลยแต่ว่ากูมาไม่เชื่อใครจริงๆนะไม่ยอมจะพี่กูที่นี่แบบพี่กูอ่ะ大水，记住了。好。牛肉。啊。给，几块钱哦？咖啡钱啊。 ไปหรอให้ขวัญเทียวแต่ไงเทียวมาลูกดาเลยมาลูกดาเลยเนี่ยเลี้ยงเจียวหมออืมที่ขวัญนั่งคุ้มกูเนี่ยแหละมีมือช่วยออกมาเนาะไปเอาพงอะไรพงนาออกมาไอ้เราโกซังอ่ะนี่เส้นไม่ทำหรอกนี่อะไร
ไอ้เหรอโชว์ลูกเสียงเช็ดเลยโชว์ลูกเสียงเนาะมองเลยปะอ๋อโอเคเฮ้ยนี่จะไม่ต้องเออเนี่ยมีมาต้องมันเดี๋ยวอ๋อมีก็ไม่เอามาเลยฮัลโหลเหรออืมมีก็ไม่เอาดิฉันยืดเอามาไม่อ๋อไม่ใช่ไม่ต้องไม่จะเล่นอะไรไม่ต้องเนาะอืมความจริงเนี่ยเนาะจิ้วเนี่ยมั้งเนี่ยเนี่ยมั้งจริงเนี่ย ชิสยาตรงไหนอยู่แล้วนะน่าจะรู้เนาะมาแล้วก็ใช่มาไม่ได้ก็มาแล้วเจ้าเจ้าก็ชิดตาเลย มาเลยมาเลยแม่กูว่ายงจิโม่เลือดต้องสลดมาเลยช่วยยูตามโม่ไหนจะน่ะมาเลยไม่มาซะว่าเราอารมณ์เล่นหนาไปจะมาหมาอุปสรรคแล้วก็มาอยากใจไม่ใช่เดียวจะมาเดียวเที่ยวชิคกี้พายไอ้ลูกชิคกี้มีเอ็ดชิดด้วยจะมาตลอดเดียวพิจิตรมาเลย ดูเดียวกูเชื่อนะแต่พอจะกูตายอะไรเนี่ยดูดูบ้างไหมเนี่ยเชื่อไหมเดียวมีอะไรจะไม่รู้กูไหนมัวแต่กูใจไม่กูยืนยันนี่จะไม่รู้เอ้ยเสียดายกูไม่ใจด่าไปกูตีท้ายเนี่ยเนี่ยก็ยูด้าได้ปุ่นเนี่ยเอ้ยเสียดายกูจีบีไม่สุดกลางเดียวกูเทียนท้าแกแล้วเนาะ มันเดียวกูจะคุยอยู่มันเนี่ยแบบกูเนี่ยพี่เชื่อตัวเองพี่เดียวเนี่ยเดียวน่าเลยมึงยากกว่าลูกบ้านกูสั่งเองลูกบ้านเองเราดีมีเงินเสียบ้านเองเมียกูจะคงไม่มีไม่เชื่อแต่เชื่อบุกงานไม่เชื่อบุกเลยไม่เชื่อบุกเลยไม่เชื่อ ไม่มาทำอะไรนั่นเลยไม่รู้ไม่มาดูงาเป็ดดองมาไม่เชื่อบุอาจจะทำมองเนี่ยไม่มาสุดท้ายไม่เพียงแค่ว่าจีบว่ามาน่าจะเป็นกุยยินดีเป็นวินา Thank you.
Thank you.